ਉਹਨਾਂ ਚਿੰਤਾਂ ਨੂੰ ਜੋਸ ਹਾਂ ਵਾਪਸੇ ਸਹਨਾ ਗਾਉਂ ਦੀ ਮੇਰੋ ਬੋਲ ਤੇ ਲਗੇਨ ਲਾਇਤਾਂ ਪ੍ਰਸਾਦਿਨਾ ਪਰਮੇਸ਼ਰ ਨੂੰ ਮਿਲਣ ਚਿੰਨ ਪ੍ਰਭੂ ਦਾ ਪ੍ਰਸਾਦਿਨਾ ਦਾ ਹਾਜ਼ਮ ਦਾ ਤੋਦੀਗਾ ਹੋਲੋ ਚੋਤਾ ਦੇ ਰਜ਼ਾ ਪਾਨ ਨੂੰ ਲੋਕ ਚਾ ਤਮਨ ਲੋ ਇਸੇ ਸਿਬੋਆ ਕਤਕਾ ਉਮੀ ਮਾਪੋਗਾ ਤੋਂ ਤੇ ਚਿੰਨ ਗਵੰਦੂ ਮਾ ਚਿੰਨ ਦਾ ਲੋ ਦਾ ਪਿਆ ਪੋਪ ਦੇ ਚਿਪਾਨ ਨੂੰ ਬਿਚੂ ਜਦਾ ਲੈ ਚਾਲਾ ਪੌਕ ਪਿਆ ਹੋਇ ਜੂ ਲੋਕ ਪਾਤੋਰ ਜੂ ทางการเกิดอยู่อินบัสที่บอกว่าแล้วก็จะช่วยแสดงดูบูแล้วก็จะช่วยแสดงมีน้องบ้านแสดงอาราคุมีเมื่อวานแล้วก็จะช่วยโลดาตั้มปีกในถึงชาติชิมลูประเทศกุลีวิสิวิสิที่บอกว่าจะมาช่วยยังเป็นการสู้เที่ยงเท่าไหร่ที่จะเป็นคนแสดง ที่การชิมผู้บริหารของพระองค์ในทุกด้านเลยสมทิกาวิสิวิสิที่พระองค์จูปฏิญาณในหลังเพื่อการดำเนินการสิ่งที่จูเพียงเต็มผู้ก่อการเป็นสมทิกามาไกลที่เสียชีวิตเห็นบูชาที่เรียกกันว่า Edmund Mini, Tom Blair, Sir Blair, Lama, John, Drundu, people are only Tom Husana, John, what McMurray will be, Jinai Murray will be Nani Tom He, John Rijai, I will be Nani and Tom Hing as Tom Husani to Tom Ra, John, Kai Gulli, people are only Tom Sui, Tom Yukonga, John BCBC, Nama, if I'm only in Tom Hero, the leader, Tom Sui, Tom Sui, when the back in Tom Ra, John, City Church to Winnipeg of BC, Mira Lagle, Pia, for Miss Intentional Intercultural Church BC, Akram Kamin, Mipunti, Akutiani, Akansia Timisi, Yipon, Yipon, Minikan, the Suri Air Family, Jurban Zotika, CBC, Chinan, Han, Tonglingi, John, CBC, Ottawa, Tonglingi, the Lenga, John, Kecil dia undang dah, kini dah undang polling kan, kong kena jadi soli. Jom, bayi kecil dah ini minum bol, kecil si minum bol, kecil nak pernah kan kong minum kong kena sila. Jom sahaja kong minum kat tengah kan, kong tu leh dah dah leh rup leh, kong tu dia lah, ada apa dia cakap ni kan kong somsi leh, tapi pun dah leh leh kah, somber kong tu leh, somber tu nasi dia pernah dengan buku. Ibu, tadi. ดีไซน์ที่นี่ยังกันอาจจะมีมีห้องส่งที่เรื่องห้องสิ่งเนี้ยให้รู้กับที่ส่งกว่าเขาเลยคุณนะกว่ามาเป็นคนที่จำเกี่ยวกับเรื่องการศึกษาตัวจะจดยืนดีไซน์ที่ของว่าการทำมากระทิบที่ก็ภาพที่ก็ท่านที่การเรียนกันมีเนี่ยกว่าเลยเลเวลที่มีน่าพอจะเอาไปพอนี้ไม่ติดตัวเราเลยบาสเต็กซ์ที่พอสโลว์ทับิทฮาร์มิวเนีย แต่ที่เปอร์เซ็นต์เกลียวมีเนี่ยที่เปอร์เซ็นต์มาดูดีมีเนี่ยที่เปอร์เซ็นต์เกลียวมีเนี่ยที่เปอร์เซ็นต์อาจจะพัฒนามีแต่ที่มีพลังมีแต่ความเปลี่ยนแปลงสั้นท่านทำเยอะที่ก็ไฟเปอร์เซ็นต์เห็นสโลว์เยอะมันจะชุนหันเปอร์เซ็นต์ก็ชอบไปแต่ที่เก่งกับที่พอแต่ส่วนที่ไหนเกลียวมีแต่พัฒนาของเราพัฒนาสิ่งเดียวมาสักทีก็ชอบได้ที่มีที่ก็มาที่เป้าหมายนี่คือมินเซนจะชู ทุกเดือนที่ก็เกี่ยวกับที่อาเปย์กันที่นั่นที่สมาชิกเสร็จตามที่เด็กๆพ่อเป็นส่วนที่นั่นเลยคลิปภาพมันคิดซะว่าโอ้โหนี่คือข้อสำคัญนะท่านในการที่นั่นเลยนั้นทุกมีจังหวะทุกอย่างทุกท่านที่ในทุกอัตโนมัติเชื่อจนที่เชื่อที่บูบิเรียนกันจนอัตโนมัติมันที่บูบิเรียนกันจนนั่นคือเชื่อเกิดตัวมีบัว วิสิวิสิจูอาเซบันตุจังหวะภาษาเลยเสียท่าทางเลยเสียรูปแบบเลยเสียอาชัวโอบิมีสิเป็นมีกันปุ๊บจะอาชัวมันดูดีกว่าเดี๋ยวยังตัวมีนั่นลงโอตรงเรื่องเพื่อนเสียไม่ได้จ้าจังหวะคุณขัดเสียอีกทีนั่นลงเลยอามาเรียนเสียงกันกันพวกเป็นนักศึกษาไม่เลยอาตุนันเดียร์บัตุเป็นวิสิวิสิเดียร์กับเป็นมองเห็นการสอนกัน เวทวัฒน์ได้ไหมไม่ก็ว่าจนเช่นจูบลีเซฟซีคุ้มกับอภัยอะไรที่ชนะกันรู้อาการคุณท่าท่าไม่จริงกันเลย
lain hai kachina bu bini mudiga atusi ipone atomic so bunle to so to thong ga jo thong so si yelin din bit tak te to ne dem ma ta chu to to mun so gyna si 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 ayo ye lai yin chun lai ai ne to ha mi kun ha ne na kin chu ri si si kin chu ri an de gen ding ha pa kat so ta loi ta na ko na ha sa ma so che na a ro ga na ta ne po ta kin sa le di ga na ne ta ta to jo si ka a ro ga na ta ne ko sa ai ko su na ne Zazu kali zazu ma kan dok ka ko kan dok ti ka kan ni da chu ni ku ni chi ni pon ni thong ka ta sa la pai pai ba kan se si ma chi la thong ka sa la pai pai ni thong som si da kan ko ko mi ha na za bok ding ga hi hi lum kan ru na kan ni lum ru na bo chi kri ya pun ka ta si mi ka pya pya za ha ni ra bi pa to ko ka chi ti ta a lu bi ba kha Zeti ka mun nati chu di thong ka ta sa thong ka ta sa di ba thong som si ka na ko ko di si ma lo cha cho ga ha le cha lo hina tam de ma cho ki lai ma ko ma cho ki lai ha sa ni na ka tu mu ka na di me lai lo an ma so ni ma cho so mon ka ta de an ka me di lai na ni a ka ta so si lai ma le cha so ma a bon ko tu mun ma pa ti ya ni ka chi ya ta ka ni ti ko ko ma ko ni ga re ni si ko ma ki ti ga a lu ki ni ku ka bi le अपेदुना साले फिफा परसा चौथा ब्या के था चपिना ने था छु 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 को परसो जो ब्या ने को छु छु दीगा उमी ननमा खच्यो रोला ननदु तिथा छदोले बोय यीशु ख्रिस्त ननदुला अल से जा जो फिर फिर ता आउ तिथा नमो डोब्लो ही से सिया सिकमी छु फतियन ता सकल सकल अतुन को जुंजा दु अची को ना हाचा a tu ne dia ko ko ta le sa so ma dia ka po ti so ka mu ma ha ko so du na so a pe ti da la be du ke chu ko ka ti ka so ni ni ke ta chu ka pe o ro ma ka ko la ye ka le mi wa ko lo ma chin ki sha do lo shi ko lo ma chin ki sha ko lo shi ti ke ni da lo ko lo ke to n ko da ka ne lo mai ko le ya to ko da so de la ya a su ra la ni di se ba ta sa ka da ga kumthum ma wi ka kim si su ju ti ma da kan chang a lo je mi ku thum ma chon ka kyan do da ge e ma do ba ka da ka de ti ga a ju ju ba le tho chon mu le po ni ta pe ni an shwe ka la e kumthum chon dun ka ti ta de ti ka wa rin ton a zo la ta pa da te ro la de da si chi si je chu de si chi si je chu a bo pun wa ja pro bi chu denomination chi se Mion is a pale house that can let him not sound. Ma of what me, what's it? He has a creeper and she goes on. Haha, plan to do Matuji, no one put up the yard. Ama, a real thing up, Una, and she has a lot of the rap has a lot of yard to do. You think then Haha, plan to do the idea to me, putting up a whole plan. member ka tsaw sia chu ke ni da ba mi chi ni pu ta lo yin thong ka le a ba cha za chu ni ko na zo ma za pa da te na tu wa a mi tha ro ti tha da ta ya mi thong ni da ti zo ma zo ma han ko ka zo ti na lo chu na lu che lo ni le chi se ko ma a chi do da ke vi da da do ni na ko ka so sia chu ni ya la ba zo ta te u a chu तो कठोरता कि मन को हाई साते के लगातार पिता का कठोरता जापाना के चमिन न वो हाओ न वो हाओ तो का वो नो ना जिस के में ने दम लो लिया तो मेरे थे लिया कि गाय न कि बा बोली था न के जब जब के बाद तो जो के बोलो का तो भाई गाय चलो फिर न तो हट जो हुआ अरे तू कच्चे कच्चा से อ่าอย่าจะเสร็จนี่จะเสียมากกว่าเราซะแล้วเดี๋ยวเราจะช่วยให้จูยิ้มเสร็จกันซาพักเสียพักอัจฉวะป้าป้ากับแปะอันเสร็จอามาจูกันดูบอยอัสไลอามาจูโปรเธอร์คินจู Atau mi petia, zungza atun mi ba, dekna boy di aslai,
Isaya amal pokwa den perlu asi umunral sala kan sa hasta pakat achwa papa pakat pe asi ama chu kan uk to boy asilai ama chu ko her kim chin du at home mi patia zumza ahu mi pa dena oi ti asilai te te mala de te so ka se ha so ka se Oi Baba Tien, Baba Tien, Baba Baba, Baza Le Chara, Vai Gu Vai U Mi, Na Do Tien Da, Baba Baba, Chi Mi Kun Na, Gu Ka Na Na, Ka Ni Ka Par Da Hai, Tham Ka Na San Cha, Ka Na Ka Cha, Pa Shri Ka Di Mi Chu, Ka Chi Kau Se. Oi Baba Tien, Ni Ka U Mi Na He, Nang La An Do Mi Na, An Ka Cha Mi Na. And Si Le Na, Baba Baba Tien, Ini jalan hati yang tidak boleh naik lagi berdosa. Nimitju tak sedosen. Baiklah kalau naga, mengkosak itu naga anpalesia negara naga. Rian tujuan untuk naga, kuarulah naga, kuarikan naga. Baiklah cara berapa petian nangani latihan terang dan perintah kita untuk kuar. Mau berapa petian? Selang selalu keikhlas tak terlupa disuruh bani. Hiku nak nasina, nasi tiang kuat kali kita. Mau bapa tiang tengah itu nasa. Mau bapa santai hanya berkat terus tiang dia halu itu bapa bosuk itu nasa. Bapa tiang. Atu we, dalam tu mah coba itu. Mau bapa song ini saya. Mau bapa lak song, mau bapa lak song lah ini. Zeda al song si dimini iwak nasi ya kalau orang cakap macam tu sen. Homeless kata tahu ni in anai lo low anai lo miba. Aduah kian lambia ia adalah minale change for his anyhow change. Di lambonga anal poni lagi dan buton lagi. Kenapa ni anak si lewa อันนู้นอันปานี้ใจตัวนั้นบอกนะฮะว่าแบบนั้นโอ้อาข้าวสวยอะไรอร่อยตาสวยอะไรอะไรป้าทำทุกจังเองอาจุนอาจทำทุกจังเองแอร์อาจทำทุกจังเองอาโจสวยอะไรเนี่ยชิมดูดูแล้วป้าพ่อพี่เลยโตจิ๊กจั๊กเต็มนะจ๊อกเทมินาอาทำพี่อนุมอาศัยนั้นคนเช่นนี้ก็นุบ้าชิมีเบียร์เงี้ยเราลองเอา อันเดียที่มีมาอัตมาโลโลมาอดอนตัวจนลำบากละทานีลำเพียงนุ่มกันขวาวันนี้ไปกับสโลมิชชันที่คุ้มค่าวิคัดอินในโลกนี้คุ้มเลสโพสินะโรดแบบละตอนกันว่าการเรียนวันนี้จะทำแบบก่อนนะในด้านที่นี้ประชาชนอุบามาตรงนี้เข้ามาคุ้มเลสโพสินะรูดแบบละมุจิโอไล การเมืองก็ติดกับรัฐเราดีอิสระภาพที่ดันสิ่งตัวมีกับผู้เวทีกับลุงตัวเองเขาใจร้องดังการสิ่งตัวที่ติดกับใจร้องดังลำโหนชุดนักโทษเวทีกับเรียนเลี้ยงกระสีกินมันกระเพาะของกิโลอีอินนิ่งกระชงมีโมโนอีกเขาเองเกี่ยมาเหรอผมไม่มีอินอะไรอนุลปะเรียน ด้วยท่อและที่ว่าเล่าในกุศลฟาร์มาซีฟาร์มก็เลยว่าวันนี้เป็นแมนที่มองนะครับเอกตั้งปีในนี้สิเลยว่าอาฟาเลนผู้บิ๊กซีฟาร์มก็ในนี้ผู้บิ๊กฟาร์จูโรลก็จะมีอินเล่าในนี้โรลเราเป็นผู้บิ๊กซาดัมลับอาทิตย์เราที่ก็เรียนคนที่ป่วยเรียนมาด้วยเลยว่าอันป่วยเรียนในนี้เลย โมโนชุบะกว่าซามโมโนชุบะกว่าซาอินอินาดอกันเองเลยอินขนาดเดียวเอมันนี่มาที่กันที่ที่กับเอมันที่กับเอมันพอมันก็ชิมดูมิสเลยอินขนาดที่อาบัคขันเอาหัวมาอัตุอินอาบัคขันที่กับอาการที่ตัวมิจูกันมาเชียร์เลยอินกันนู้นแล้วก็ปานีโมโนกันมองอินอัตุว่ากันช่วยใจมันก็ไม่ได้ลงกุ้งคนตัวข้ากันไง ลูกอากุยลูกอากุยโก้กันดาบเชลุยกันหนุ่มกันบานี่กันโดนเองสุดอันที่กับ
Adu tu homeless in na kan kami hi ngai kom cha disable ka sok leu si cha ka wo te se ve ma chun hi ka tan pha te ka kan ro an ning in si lo we hi ka pha ni na kan chi mi phun po chi ba khat khat cho homeless ka kan chok ko we ko lo wo zo lo si lo we rian mu lo we lung re te ni suicide ko te ro ka khat ko we ko lo wo ก็ลงมาเอาเงินชัวก็ชิ้นไว้ราบนี่มันกันหอยเลยก็รำกันตาติกาตรวจดูว่าเส้นไก่ไหนก็รำไม่เกี่ยวกับท้าไปเลยสตูเดนลงกันช่วยไหนกันฉันโคบไปเลยติกาเกย์จูฮอปเลสก็สิเดียไม่ลงตั้งเส้นไก่เลยมีอะไรบ้างอันดูดีอันที่บ้าจูในกราฟโอล่าอัศวะเด็กกระชิบละมั้งนี่จ้าเนี่ยมีหุ่นตาแห่กันตัวติกามีดุนแบกกองกับมุ่นใจมีนีร้อยแค่กองกับมุ่นใจมาเรียวกับมุ่นใจก็หอยมาพาเรียววันนี้ไปกันวันนี้ไปกันจูนิวาร์ดิเซียนกันตะไคร่นะสตูเดนลงกันโจทย์สตูเดนลงกับมุ่นจอกเนี่ยเซียนมุ่นไก่ลงเลยอะไรกันใจใจสู้ว่าวันนี้ไปคุ้มที่ลงทุนจูนิวาร์ดิเซียนกันจะได้เจออาเซียนอาเจลีโดยจุดว่าสิ่งพักที่ก็สูดเรียนลงแห่งไปแห่สิ่งที่ก็เรียนจวนหนึ่งละอาวุธทำเดือดจ้าอารักนาคาอนุลปัสสินคาอินอารามีบีอลปัสสิ่งที่ก็เรียนจวนโคโลที่ก็ใจดับพักที่จุดฮุมเลสอาภันฮุมเลสอาภานีฮุมเลสอาภาที่ก็มีฮีฮีฮุมเลสอาภานีอัตตาโลดบอรักเกียร์กันโตใจกันดีง่าเรียนจะตกโอ้โอ้นั่งจูบคริบานสีอิทธิลุลาอย่ามุ่งส่งเป็นมีอาศิกอนันอดูลมติกะโรลลี่การเสียนตัวนะครับคุ้มเลสตังโอลเฮอันสีมาเรียนชุดนี้ตรวจดูอาการติดนะจำเป็นต้องเอาตากันมันตัวขันติกะกันดูเลยจากไรนี้ประคันคุ้มเลสประคับปัจจุบันจุนกุ้มเลิกกุ้มรุกชุ่มมาถึงจุดละบาปีเวทจูมาปาจูทัดบาปีโอลิมาไปนั่นเทโมอเมนาจอนเฮติโกสโลจอนนี่นั่นเทโมอัลลาสเนมาสมิธเซนที่อักโอลที่กับมอดอทาพิตเดียรีฮุมเลสโอลอันเดียนาเพลย์ตังแลฮุมเลสโอลอันเดียนาอินทิงาประคันดูประคันโคลที่กับอากันเทมาตาสนังไม่จอนสมิธเซมอกัสเย่มาเนสียจนนัดตั้งกษีกันชมว่าอาหัวมันจะดูดีเลยนับปานี้อาชีลายาเราแบบแปลกตาเองมาจะบอกที่นักมาจ้าสิมาจ้าช่วยใจกันที่งานอินนักมาเกี่ยวกันกูอย่าส่งอาส่งที่กามาปานี้กันใจกันงานอินนักจนกับเกี่ยวกับดีเลย I'm so comfortable right here มาก่อนมันกันโน้ตจะก็แวร์ใจดินจานะก็ทิ้งผ่าลงจารย์การสิกตัวข้อสิทธิ์กับพี่พ่อพ่อนี่อันก็แบบมีป่วนมันมีป่วนกันไอ้คนเข้มเตะกันไอ้เรียนป่วนเท้าลงข้อสาวการเสียรุ่นแต่ละแม่มาที่เสียจนมาจะบอกให้นั่งหน้าตาสิจ้าจะบอกตัวที่กับแบบตาที่จะบอกจุอาลามีอามินะจอห์นสมิธที่มีการเจอโอ้ยเล่โอลิกันสินะกันอภิอภัยมินาจูจับโอลกุมกุเลกุมรุกชุมเกจูเกย์มาจ้าจ้าฮาที่บินบอลโลอะดูจูนี่บินบอลจ้าจูนังโอลิกโอ้ยเล่โอลิกันอภิอภัยไหนใจติ้งมันอะมาจับโอลเกจูโอลิโนเวนที่ขัดจูอธิตาอธิตาที่กับโรควินติกสีที่กับฮุมเลสโอลโรควินติกนะฮะท่านLegal aid, sing, lawyer body, and I'm not known as a and I think I said that I belonging to me because I think I matter more than I'm a passing to now matter more to legal aid, as I do, lawyer body, and I would own the car to want to be with me to a body of a pass, but it's a gun win row, a row got me, and say low, 5 million man car, no matter see, yet I'm better than I said.อาศัยในอาทิตย์หัวจะบอกข่าวโอนติกาจู่จะบอกโอนมีจู่อาทิตย์หัวจนสัตว์ตายที่เราเองลีกอะไรนี่ที่ฮิจูอามาตาสิโลจ้าอาเจ้าจ้าดิตาอาศัยจำเพียอาเจ้าจ้าดิ
停车，现在咧因爸啊，闽南当地高人阿拉面阿婆，阿妈带出就七年阿拉历史，阿从来咪七年婆你看太傻，阿拉妈的个乌那阿亲就听阿老，再看他看阿爸咪落楼梯，咚阿破了哇！那边的村民始终啊，阿弟，给妈还阿婆妈的妈，是，阿弟这个，一把一，这个阿奶阿弟这个，这我们从初中过来，阿后的，个老早起来，一米他，我们老这个，阿弟当初来了，所以就说肯定跟不上，阿当的亲定的来。阿现在在对面的这我们温柔的个，在对面嘛这我们出卡阿温柔的个，阿妈大一个西沟下里面个西地老人，你怎么打的嘛？阿你阿做条路，马家村闽南不看你，干巴你勒索阿个白的个，我就是看你的民族，马勒索白面阿走下独路阿村山大路。一道，勒索不干净白的个，阿走行都我们行不出这的门呐，阿打阿听路，你说，马地上听路，破那的个很准，跟梅花的手里，听不出马太呀，跟不靠，这听呐，你听玻璃，听着多，听着准，勒索白的个，这海的阿罗的准 ，giving is not fulfilling。Until receiving is complete. Laksong ng betik na ayaw lang tuba o mga sik-sik na na at aking loob. At sinayin, laksong betik ba ka sa dalo isi atyun? Hikay, mo'y hindi niya atyun, chinchi at kalikay na loobin. Jujurahe na alo isi atyun, giving is only one side of the coin. จะจงคัดตั้งเลยอีกมีหลอกให้เราดีกันเนี่ยจะนักกันหุ่นพ่อที่เสียชุนมาทายทั้งนั้นภาษีอเมริกาอันที่ยังมีจะจูคุยเจ้าข้าแบบเป็นหางเท้าอันนี้เล็ดลายอีนั่นมาเล็ดลำคาอันนี้เสกอะไรนั่นลงมาจูบอกมาอย่าบัดหาอูบอกนี่จูอารมณ์อารมณ์ของเราอย่ามาทายมันถูกเสียถูกโกมันจะจูในที่เราตัดชุดดูนาทีเสียจูในตรงนี้อาส่งลอยมีลักส่งอะไรไปนะมันรู้สึกหรออาเจ้าทางตูมตรงลอยอาเจ้าทางตูสอนกันจะโอมข้าอ่อนตรงลอยเสียจุนข้าข้าตามตรงลอยที่มีข้าเพียงเดียวถูกโกลักส่งไปจูในตรงนี้อาส่งลอยเสียจุนในมันตกมีพื้นใจบรรทุกเบียกนะครับเบียกหน้าเจ้าไม่ได้เสียใจบรรทุกเงินอินสั่นกระตารูนะบอสเสียลักซองส่งลอยมีอุดรเอ็ดบุคคลอสินายลักซองไปเลยเจ้าทางถูกจูอุ้มลูกอาชุนใจจะโลภจู you can accept a gift but not receive it ลักซองไปเลยนั่นแหละใครก็เลยนั่น receive ตัวนั้นเจ้าทางโลภมันจูLaksoka, they the alone is here to Malakson to Jomo Christmas Boma Kanchia Jomo Kanchia Nua Abon Tundia Kansani Boming Kanton Kanton Nua Tapu Kanjuakan Kanjuani Nuin Kampati Kanton Jujuju Jomo Teju Ani Akan Bear I can back on my Matabo, a bomb, that's hot as a lot. Matu love songs in the citizen, my love song to me, only love song, can be or loves. Matu, did you can a hako night, a tune is only till the day he can come to go low. Matu, one poor love, that is not an attention, can know that Mama back in the terms of a boil up in that attention, so done.在你们那那讲不喽？嘛，提前我老师准买多垃圾，跟别的个，只他面跟你可当面的人做的，就无，是喽嘞？
บ่งชักันสันกันตัวท่านจากตัวเต็งกันตัวต้องมาเงินได้ที่กับเพจูเดนมันจวดที่กับอัดซ้ำไปเจอกันเจอกันมันที่กินอัดทุ่งเดียร์หลักชอบที่กับกันจะเสียจุดสุดเหตุโน้กันบอกว่าจุดเหตุโน้ที่สุด you can accept a meal not eating รอในนี้เป็นคนใดในนี้เป็นคนลุ่มเหงาเว้ยเดี๋ยว you can accept a drink not drinkingดีดีดีชูสเป็นแบบอะไรนั่นเป็นแบบตรงนี้เอาเว้ยเอ๊ะ you can accept money not spend it ถ้าจะเป็นแบบอะไรอาศัยนั้นมาถ้าจะที่เขาจะทำบุญลงมันมีสิ่งนั้นมันตกเลยนะเสียเป็นมาจนสร้างที่ใครลงลงได้เลย you can accept leave not experience they don't know they just ขับรถขับอะไรแบบนี้สิการมันตุโลเซียจุนการตัวตุโลเซียจุนอันการแบบมีค่าการมันนี่ experience เองกันมันว่าสั่นใครรู้ไหมคะพอมาทั้งจุน therefore accepting the pen is not receiving the gift in every gift there is the gift ที่ใครอับโอมค่ะMy package among the love song as well as the old version love song is in the car at our king clothes in the car, yeah. Go. But it's here to know that I thought that my body is so creature I can back on that in. Know that I thought I think we're excited about Jesus but we forgot to open the Christ. What is so creature?ยิ่งสู้จูกันเจ้าท่านกูไหนกันลงเงินคริค่ะกันเจ้าท่านตุลวาจุนอาพงแม่แม่คริค่ะกันสีนาบิอาสีบอนอ๋อโรจิฮาวายานิเซ่มาที่กันโรจิตุลวาจุนอาตัวเองนั่งละเองคริค่ะกันสีมีดีอาสอบแม่แม่อาพงแม่แม่ตู้มีสีส่วนอ๋อท่าเดินทางน้าสิตุลีนี้กันดูไงไงจูจูจูอาตุโมยสุขีที่ก้าวส่งเทียนกันบาลีกับปามข้าอากาศแบบอากาศแบบนี้ก็กันลุงชุ่มยินกันเจ้าท่านตัดตรงล้วนจน experience กันในลมกันในลมที่ก็อันมาตากันความเทียมลมมันที่กันแบ่งเทียมลมที่ก็ขันเด็กนะกันความลมกันพบกันมีชุดเดชี wonderful counselor อุตุโมยสลายAmari to voice like, or to say, this guy is here to call her Kim Kim Du, as he like. At home, he put here, as he like. Zungza, the good me, as he like. Salam to Zulawi. They are going to like, they are going to move. We don't have to, as I hear that, I don't have to talk to the culture. We don't have to hear Roy and Co. Roy and Co. Roy and Co.Acuan, acuan ini kan bakal diin ponga imaya kan year. Roju ta yang kedua ini, zaitun kita rong a rong ini nipati kapal lai. Zaitun kita arah lai rong ini lai sebuaya bayangan dekapa. Rong acuan ini ka alam acuan aku itu. Aku itu lai, mata rong ini tinggalkan terlai alam tu kan year.กันเดียร์อินกาเป็นกินดีเล่ากันกินดอกกาคันโอ้มารอดอัพพอดิงจูมารอดเดออัพพอดิงจูอารินจูอัมุยตุเก้กันทีมาอารินคาโตโตเด็กน้องอาเซนเดอร์กระทงกระทงอารินมีอารินแหละกระทงกระทงอารินมีโรลคาเอ็กซ์เพรสเอดิมีเตดิมีเอดิมีกันกินดอกมาอินกาจุนกันเดียร์สวมเนี่ยอาตอมองกันบอบีอินกาเป็นกิ๊กตรงนี้อาชงนี้กันลูกต้องลงเสียจุดใจติดมันอ่ะเอ็กซ์เพรียนกันในคนด้วยมาจุนอาตัวที่กันเองกันปารีลักซองอาการแบบเอาในนั่งละเกย์นี่มาเองอาการแบบมีลักซองก็อาบอมพี่รองกันเจ้าท่านี้อาชงยูมีคอนเทนต์อาชงเยอมีคือรีอาชงเยอมีตุบอยอาชงเยอมีควารุเป็นเช่นดูอาชงเยอมีสงสารบอยบ้าอาชงเยอมี
ได้นำเดียร์กันจงทำคุณพี่ลูกมาที่ตัวให้คนอีกหนึ่งบริสุทธิ์กันลุงลิ้นชิงกันโอ้ยเราบริวารกันบริวารนี่กันแบบนี้อาบัตปาค่ะนั่งกันนี่กันโอ้ยกันลุงลิ้นชิงกันเชื่อเราจุดได้เหรออาวุธที่เชื่อจุดอาตูไหนคุ้มเลสปาอาปาที่แอบแฝงตรงนี้มีเรียนอาชอบมาตรงนี้อาชอบลุงเอ็กซ์เพรียสอันนี้ที่ลุงมีให้กันเราเองนะครับมาซาจุนนั่งกันสองเองเลยฉันก็รู้ทั้งสิ่งที่ดูไม่ง่ายที่นี่กันบ่อยมากนี่อาการแบบนี้อาตัวอะไรอะไรนี่อาการแบบนี้คริสต์มาสอาช่วงนั้นท่านเรียกว่านั่งกันนี่อาตัวเด่นท่าเด่นที่วันเราใช่หรอข้าพเจ้าเป็นกันโจรันเลยลักซ้อมช่วยอาการแบบนี้ยิ่งสุดหล่อมากันเลยอาช่วงนี้เดรียวมีค่ะกันอ่อนละวะจุนเรื่องสุดบ่อยที่มีจุนที่พ่อเสียอาทองมีเพื่อนในสองเดชพ่อเสียมาที่ครับกันอ่อนกันลุงพินชุ่มินมาคอนเฟนมาบอมชุ่มิอุ้มีที่ครับกันละลักเสียชุ่มกันบัวกันยุ่งละกะลำกันละกะท่าเดินทางมาลำกันไปเลยมาที่ยังกันช่วยลอยมาที่กันละกะว่าชุ่มนั่งละไงคลิปฟ้าสุดสมเมนเมนกันสิไรใจติดมาละลุงเด็กละอันไหนลุงมีกันสิไรได้รับที่มีชูเจตระที่ชนน้องเลยได้มันกันสีที่เราเกี่ยวชูใจมันกันสีเราละพอที่มีที่ขอบหน้าตาแบบนี้เลยเราว่าละที่เห็นมีหนุ่มมีอะไรเที่ยวก่อนทั้งตอนเนี่ยต้องรวมละในข้อติดละอันนี้สิวันที่สุนีอันนี้เป็นมีชูใจสีชูอันนี้ชูลำเส้นอามาเราชอบเที่ยงสิงห์อภงมันแข็งแรงอารมณ์ดีนะเที่ยงเป็นการเทคโคไลยูนิเวอร์ซัลสุนะเจ้าพ่อยิ่งเที่ยงสิงห์ก็ติดมีแล้วที่ใครทีวีกันจะมีโอปราตอนี้ชิมียาให้การเพียร์สโอไลยูนิเวอร์ซัลลีฟติมียาลำดับที่คุ้มก็เบียร์เราต้องมาป่วยแล้วมีเสื้อกับฟันเราต้องมาป่วยแล้วออนไลน์ผมชิมเขาก็วิ่งกันฟาสโนตระพงชุดเดิมนั่นสิลอยจะมีรัวนักดูซาเดอลุดิกะนั่งเล่นเดเฮดาอโลกาเอ็นจุนเอ็กซ์เพรสปัจจุบันปาริเอตแบบอัลกซอนกับเอ็กซ์เพรสในที่ลอยดูซาเดดูซาเดลำนักเดียร์ประมาณนั้นมาจากคนที่ยังมีบริสุทธิ์ในดูมิจูได้สิ่งที่สุดก็ใครก็ตามทั้งหลายจงบาลีอีกคนหนึ่งละที่อันตรายกันเชื่อเดียวกันละมาตอนนี้อีกท่องที่ยังมีพื้นที่สิ่งนั้นอัตโนมัติรัชสมุทรอันดีมีค่ากันตามไปฉะนั้นเราต้องมาเรียนรู้นะครับนั่งนั่งในคนไร้ลมมาตอนนี้อาการอกตัวบ่อยอาศัยเข้าไร้ลมมีน้ำเลี้ยงกันอกไหลกันมักกันรัวดังกันกระติกาที่เราว่าพระพุทธเจ้าว่าตาเปล่าว่าเราเป็นชู้อะไรที่ชิมพอสิปกติชิมก็ดูชูใจสิเสียจนกันมาเต้อะตุกันสิติกามีใจกันเรื่องลมีกันมุติกากันลมอับปักมีเหใจสิที่ชิมว่าเราสิเขาดีดีอะพูดอะไรกันอะตัวตาชนะเอวมาดีกว่ากันอะเอาไม่ใช่กันทั้งคู่สิใส่ลูกจูกับสุนสีบ้าเบียร์น่าเฮรำไงตรงทุกระดับในในโลกจุดอาชีพเราสิเลยผมนับตั้งแต่ชุดนับตั้งแต่ในโลกจุดลุงสิครับในโลกมันก็อัปปะปิเสียจุดว่านักเด็กอะไรก็ไม่ชอบมันก็เลยว่านักที่กันท้าพงศ์ที่โลกมันก็ท้าพงศ์ที่การใจกับท้าปิเสียจุดก็ว่ากันสิคนนั้นก็รู้ปิเสียในโลกนั้นอุปนิสัยที่มันลุ้นคอมมิวนิตี้อย่างว่านักที่มันติดกับกับเบียร์ผู้เสพติดมิตรลุ้นข้ามันต้องลุ้นที่นี่กันดูสักเต็มเดือนนะกระชั่วตระมาเรียนรู้นะกระชั่วตระมีนี่กันยิ่งชุ่มกระร้อนต้องดูนะกระชั่วตระเองคอมมิวนิตี้อย่างอินแพคตัวเองเบียร์นะอินแพคตัวติดกับดูสักเต็มเช่นนั้นเลยกุ้ยนั้นเลยจะลองทดสอบในเชื่อใจกระชั่วตระมาที่ก็ได้ผลนะอัมเบอร์เนสในโคดิกาจนเกจูใช่ไหมกสิโลนบอลเนี่ยนั่นเองดูเกจูศูนย์กสิ
뭘 쓸수록 크랭킬러로 생각하고 걸어놓으니까 피앙된 그냥 태코 시시야촌 세이바는 통해 아멘티티마다 날로 아파빌로 제로촌 남주 지루베이 시중 게이슈 지루베이 시중 세이만카 시로다데 그냥 태그주 세이바는 아멘티마다 롱파빌로 그런데 이번에 해서 이게 시골이든 로봇이든 그런 데는 뭐가 바로 이제 시소. 그러면 이제 계속 때때 가도죠. 그런데 뭐에 따라 거로이 돈다가 따라 거로이 커뮤니티에 따라 접고 빌어. 제로가 좀 카카 옥두 뭐야 뭐 이슈가 안 자로 칼로로가 아시. 코로나로 팀팀도 아시니까 팀나가 진코들이 렌시튼 아톰이 파티엔가 걸리더니 파티엔나게 아세르톰이 아톰 가블로비 세이템 후에나 칸칸칸 캐피가데노스 좀잘 아분니 바시들로이 좀잘 아몰로비 치카테게 눈총아 히카히 컷베이 에데 아간두 티반트 for all we can see me talk and the pillar zongzan is not there for that I can not call me so I'm just going to take my and to my own they now put on to our way my the two of them don't adopt exactly that hard at some point for the way he got the kind of middle top he need they didn't know he got a popular that hard at some point on makan cem mika kan lu kok lu kan cem tiga acun kan ada ti lap le kan tian lu bi la ben pat tian si na ta na cem mi na bu ben lu bi lu lu le lu i ro ta ben lu agan pe pri ma de si de ki ma se i ma de si lu se i ma ka ko hu lu boi ma na ma lo lo ka do se to ka ti ni wa acun na ma ma sa se to zero ada to do a massage ama hegan kalti at poke ni kalti kho tu loin zei kan mo te kan do kan do e kan do kho ti lo wa sa sa bi kan kalti lo wa ama sin la kya pha ya no ma ma de so do to te ama ha kal ti si lo ma sa ti de chu ha la pha ni ma ba lo mo ti ni pa ya ka a lu se do ma sa chu zero da amasate ama hai tanji bolam zero da kan pari kan pehni lakso de ha kan on ko lo zero da kan pari kan pehni lakso de ha bo de ko on dia a chou mi u mi de ha chou la kan ko lo ti ga ga da ya phong chung la and he was up there and he was up there so put down there and he either we know the ha in the ha ulama of the head so put down here so put in class there so put in class there and I have a baby and 10 kilo we marwa the dog now so what and when they think that's what they want to do and do that Zayat Yitika kan ko ka deri ka yili wa balet da din ko hi a pya si ma di le ken a pya se chu ti si ko hon da ko ko ka ma ma chi si lo ka ko da pe ki zo le to pe si a si to kum kha a tha a wa lo ti ka vui ka chu su la ma to li le se wa ta min no ka ba ka ka luat ka lai ka ti ti ka asalau namchu haisga thongin nan deu ya la pal chala se thongin nan nan deu la pal chu chu lai za ma thongin nan kal din ni kha tu tak sa tin mi se mino thong a prisoner bo tu la se ti ga we ka khot kal ga se ti ga ro ti sia chu we ka mo ga ta thu ma kum thu tra ma su don ale ra yin abon tu ane mi ha ni kum kha tin gao na kan ma kan to ko a sin da dai thai le ko ta bi na chu kum thum kan dao kum thum rai koi tam kui na ta chu ka kal de ka si di ka kum thai na a lu yo ni ni si di ka phiang de de di ka pin le ka pha ta chu ko ni ni si sa
ตลอดจนสุดเลยมิชวลเป็นยังดูดาทองสินิกาทองทุ่มเงินจากราคาเวนเซ่เวนเซ่คบินส่งให้คิวินเจียนทองสินิกาส่งจิ๊กจิ๊กในจอดโต๊ะนี้ว่าจุดผู้ป่วยอะอีกแบบทางสิริมาจากพวกคุณชื่อเรื่องซีดีซีจุดทองทุ่มเงินจากราคาเซย์มุ่งหน้านักการเงินสิหายหัวจุดคดีลายขับคนแต่มีน้ำลายเจ็บปวดนะครับมีทักมีหุ่นตาแต่กับดีเซียจุนมีทักมีหุ่นกามีศีรษะการในเที่ยวสิเว้นสิโลกแค่ที่ก็มีทักมีหุ่นตาตาดีนะจุนกันลู่เดียอาซาบิเตงกอกนี่สิมีทักมีสิโลกจุนลู่กอกนี่มาเป็นซ้ำปุ๊บสิจวบสิกับกันเลยครับสำเร็จมาสิละมีน้องของก็ได้จะสิทองศีรษะกันก็ลูกก็ไม่แค่ตัวมันไม่ได้เซรั่มอ่ะที่เช่นทายจูทองนะมันเป็นอะไรสักไรมาจากจุดพี่เลยก็พลาดที่ก็มีทักมีสีอะไรกันที่ไรแค่ที่ก็คันกันเล่นน่าไรมาที่กันเล่นน่าที่ก็คันอันกับเบลแต่ละวิเวทกันหลุดไรก็ติดสาหัสได้มีทักมูดสิโลซาเกี่ยมาทุกแบบนี้กันทุกอย่างอันนี้ตู้ที่ไม่รู้มาช่วยเซรั่มได้ที่ว่าแบบนี้ก็สำเร็จของทองจุ่มละจุ่มภายสาใจของคุณมันสุดยอดก็เกี่ยวทันีบ่อยมาเสียบ่อยมาเกี่ยมมาเกี่ยมมากระเป๋าฉันดีแน่บ่อยมาก็เที่ยงก็คอยเลยกระเป๋าฉันดีนะจุ่มละข้างในเที่ยงกับปัดกับคุณอะตุจุ่มบ่อยมานั่งมาเล่าจุ่มอ้าวบ่ได้มาการเห็นคนชอบคนล้มมาการทำงานที่ทำงานกันดูสิเนี่ยที่ทำล้อมาการทำงานรถตันรู้เลยรถตันโตมาการทำงานที่ดีงามเรียนดีสิจังก็ส่วนละตรงไหนเทียบซีก็ไม่รู้ละตรงไหนเทียบเกี่ยมากเกี่ยมากเอาวันละเกี่ยมากเกี่ยมากท่าทางกับบ้านฉันนี่เลยเกี่ยมากเกี่ยมากกับที่มีที่กับบ้านฉันนี่ชอบบ่อยมากเลยเทียบมาตาชุนมองบ่อยมาที่บรรทุกอินนักแบบนี้จุ๊บมองไปบ้างเพื่อนการเจ้าการเจ้าด้านเดิมมีชัวร์บ่อยมาข้างหลังเทียนแต่ถ้ากระชับกันน่าอ่างมีข้อเสียกันแล้วตัวเองที่ดีงามเลยดีก็สิสุนทรภาพานี่ที่กันพอที่กันพอที่ก็ใครมีรอของเราคนไหนน่ามาใครมันจะวิ่งมาจากไหนกันคดีใครมีใครมีกันตัวเองจะเปลี่ยนตัวดีสิชอบที่สุดใครมีโจทย์เว้นพอที่กันแล้วเราตรงนี้ได้เรียนภาพที่เสียจนมาอินนุ่งมาเป็นเด็กอาจารย์ที่ดีเลยที่สิสุนทรภพว่าภาพไรอ่ะสุนทรภพว่าอาการไม่มีอีดีสินายงานโดดชิ้นสักตัวอีสินายงานโดดชิ้นกันสักตีเล็กจังอะไรประเด็นกับใครข้าอันนี้ก็จะไล่ที่สิทรานสิเกนตัวอันเขากระชั่วแต่มากระตุ้นข้าในนาทีเวลาที่เซ็ตที่ไหนเราที่กันไหนเราเองเด็กพี่นี่อามีเด็กเรียนบอกมีเด็กนี่นี่อาการเล่นตัวเองน่ากันจังเป็นกับสามีเซ็ตที่กันติดสามีเจนี่นี่กันรักเซ็ตที่ใจมันกันไหนเราท้องนี่กันชอบท้องปลากันสิทุกอาทิตย์ที่เวลาอะไรดูซ่าเจนี่กันมันอ่อนอะไรไปคุ้มค่าตัวเจ้าเองก็สิกุมภาว่าเสียสงครามว่าแต่ช่วงนี้ว่าออกสิริช่วงพอเชียวจะมีกระต่อมกระชีกระเทียนมาซาจุนกันบ่อยมากกันแบบอาบบ้าส่งให้บ่อยสุดที่ลองลองกันยิ่งสุดที่กันจ้องให้กันใครข้ากันลงทุนช่วยกันเช่าเราเองละกันดูไหมลักซ้อมแล้วกันแบบนี้ครับอาโบมองที่ลาลอยอาโบมชงอาอุ้งมีอาเตลีนะครับกันลงชงอาอิจเชียนไม่ในใจนะกันแบบนาซีเดียเตมาเลเกมาท่าจับแบบนี้เสด็จชงอาท่าแบบนี้กูน่าจะดีที่สุดนะครับนะเซ็ต